ဒီကနေ့သာသနာတော်နှစ်2005ခုနှစ်ကောဇာတကိ1305ခုနှစ်ဝါကောင်းလာဇန်12ရက်နေ့ညချအခါကာလမှာရန်ကုန်တိုင်းဒေသကြီးလိုင်မြို့နယ်လိုင်ရနာမောအေယာအေယမတ်20နှစ်အေနှစ်လမ်းမှာနေထိုင်ကြတဲ့ ธรรมดานาลูกศิษย์เนี่ยขึ้นจาได้ตะกาจีอุทนทนอุดุกมาจีดอวนวนเนี่ยมิตรสุรุเยมวนวนเนี่ยเยมวยนี่อ่ะมวยนี่มิงลาบวยโกอาจารย์ปุบไปတော့ญัสวาพระยะเตยเทศนาတော်เนี่ยကိုนายูจีญูไปတော့กุตุก้าวมุฤตุบวาสีโหอติญญาณนี่ตุบวาสีโห ထိုကုသိုလ်ကောင်းမှုတို့မှတစ်ဆင့်ထိုတို့ပွားလာတော့အတိညာတို့မှတစ်ဆင့်စစ်မှန်တဲ့ချမ်းသာဒုက္ခတွေရရှိသေးဖို့ဆိုတဲ့ရည်ရွယ်ချက်ဖြင့်ဒါဒီကနေ့ညဓမ္မဒါနဓမ္မပူဇာတရားပွဲသဘင်ဆင်းရဲခြင်းပပြီးတော့မြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တွေကိုနာယူကြည်ညိုကြတယ်ဒီတော့ဒီကနေ့ညတရားနာရောက်ရှိလာကြတဲ့ဒကာဓမ္မပေါင်းသူတော်ပေါင်းတို့ကိုအရှင်တို့ဘုရားဟောမှလည်း
Mejima Panada Bali Romala Jire Magandiya Dodan Magandiya Dodan Lo Name Bibiro Dangayana Demetimia Jimia Madantino Mugere Dodan Dea Didana Dabo Shivare Eri Magandiya Dodama Hoja Tare Hoja Jet Di Rega The Chuta Wadi Uro, the Karma Boundra Wanda Kujinudwe, Nyado Abshe Jabuna Wa Chija Vidava Tavi Medodan to Kulongo Asa Aso, a season the Ja Adalu Hot Hara Adalu Jit Harabu, Imidan Tuya Gede, Ujintene Taja Eri Dodan Nema Bare Hobjo Jet, a sick bindi Uro, Nyado Abshe Tija Bimelu Dodan to Kulongo, a season the Ja, Dizzi Piotarabu, Nayu Jinju Zijenlu Ujeno Tidiago Hobare Nabiro Eri Maganiya Dodango, Ujeno Lila Pasu Jire Akama Ujeno Yasi Tema, Batabo Pauli, Solo O Miaswa Biaga Kamane Bawaye a Jango To give Bibi Sumzo We want Quacha Biro Hotarabu, Lupsi Tema Adalu Kanayade Kamane Bawaye a Jang Kama Zora Diniyama Pita Bantra Anu Namyoshi Revya Kilita Kama Zora Ayunego Salam Muttite Loba Jatane Tabo Tago Ujino Kilita Kama Lukhora Nyinjine Chajine Nanjine Sajine Tijine No Era Varun Zora Kilita Kama Ego Kauta Loba Po No Na Ujino Vitu Kama Lukshidire Vitu Kama Zora Ga Mienzea Gaune Asen Ayo, Jazea Gaune Atan Ayo, Elo Gaumiente, Eight Ayo, Yam Chijare, Jubayon Dadayon, Ganayon Dadayon, Pudabayon Shore, Ayon Avaha, Ela Wutu Kamari. No? Ada Uyeno Kamane Bawaye Jango, Yaswa Viaga, Diniyama Biotare, Suraline, Pada Biro, Kamago, Elo, Gileda Kama, Wutu Kama, Namu Shire, Surale. Nale Taya Mapo. Nabido, Bawaye a Jango Pyore Niyama, Bawasura Bale, the Garamaru Ujendu, Tama Abjeno Bawago da Shintan Nira, da Bawawa Vepo, no? To the Bawasura Bali Zagaliga, Jemian Devi, Joaye, Bawasura, Pichinlu Devi Yale, Pipsi, Pipsi Nira, the Bobo. At the Garamaru Ujendu, Taman Yen Nale on Joaye, no? Kuye Pawama, Bari Pshiniro Mienari Pshinire Jarari Pshinire Nanari, Sarari, Tirari, Duirari, Jamia Pshin, Chow Mula Pshinire, Lusujavazu. No? Ella will be Yoga Baba, Nanda Bawari. Pshizia, Jong, Shidi, Alioswan, Chipo, Chipo, Lari, Lupiolu Miaula, Yare. A dizzy, a gentleman, Jome, so you know. Karma Uyunuya Kanama, Chipo, Chipo, Nidia, Tabawa de Adiha,
Miyari mishi gula miya. Sire. Ani chuk biwa yinno. Yu tabawa na tabawa lo. Tabawa pa namyo lo. Namyo. Ata bawa sura baale lo suye. Lo yu zong ishin lo. Bawa sura pichin lo. Ata lao di lo nale tabu lo ra po no. Ata ujino di niya ma. Yaswa biya ga. Kama ne patta biro. Kili ta kama sura salam muti chindabo. Ayu nego. Lulan tong tare tabo. Eri kiri ta kama sura banen ture. Na wutu kama sura. Subayong tadayong ganayong ratayong futabayo. Damayong sura di ayong tabo diariha. Banen ture sura go. Ubamari nyumyu pibiro tito dama hotare. Tayang wujino kama sura bale sura ne patta biro lewe. Ati zi tiya membo. No? Na biro wujino. Bawa sura go wam yaswa piaga. Bawa sura, bale sura u. Eri malewe, biop jantare, ubamari ne. Hoya na? Lari ni dia gara, ujini ya sikhe maro. Sinda zia, sinyan zia, alon kao ne. Alon lewe, linda de dia lu, sikhe ma. Kanzaya re. No? Sinda rin jepya ne dia po. No? Kama ne, bawa ye, ajao. Biop tare, magandiyan, tautan, na yu jin yu jiya. No? Didiya didana guma hoja dike mana ja dike ma. Diyanro alungo hoja ro mugere piyashin kuro miyaya imitan ijan jile no mure maha garu nago. Tizeya diya alungo zongo tiro mu miyano mure tabi nyuda nyanti ula pinyago. Tu maha garu nago pinyago nabanzo no piyam jizung no mure piyashin kuro miyago yuti miyano shiku puzo cha onzo. Alung le uchi mu biro ayong juja ya ao. Karuna didala here yam binya bezoda wiheta moha dhamma. Dhanaramara loka gero ni dugetam gati vimodam. Karuna didala here yam maha karuna robhye imyado sinalule shiro muva vithado. Pinyā bezodā vīhetā mohā dhamma. Arahatā me divudā yāvā lemchā vajā divudā maimāngu pekvārā muvītādā. Tāndaramara lokāgaro. Lūnabhyamātattavā nāndārūī. Chautītāndu līgaru pyūyā dasūrītā seyā dhakya lemchātā muvā vītādā. Kati vimodan diwa manodan nireyane. Pita darisa laya shingha dan toga diro mali. Tutapshin kinro tomu vidhato. Tuga dan tatwa ruwa ajumya jauhum manto sakaka umudam yasura muva vidhato. Poudan disa liya tiyam yaku lepotin avaram yankedu. Pyantate nendimien pita pyashin kuram yajigo. Meyan diyao boko diyana boko koso pinya brahma mambu. Yonan nepsham sicha vato phyadu ito dhuti. Oni unama kaya vasi mano chivi tungi dvarapana mabshin. Dokwa yujo leso mokha shikho unyo bhai miyaswa phya. Magandiyya Tautanda Sardinpiro Nayu Jinyu Jaya. Miaswabhya Akharavama. Kuru Daing Kamata Dhamma Niko Sure Jwaji Tiwama. Tarentau ne. Diri Jaya Jawa Yano Eri Jwama. Bara Dwazalu Amiyare Pounaji Dayang Sire. Eri Pounaji Ye Mitinggu Dhema Miaswabhya Tarentau ne. Bidengok dema miyaswa bhyaya ye adung sangha miyaji mishiyu. Miyapsha li dhichya bhyashite. No? Dung loka. Miyansung amyasung lo sore bhyakura miyaji. Jiji jeje khanga nana dhrentung na maho hu no. Durava bhaine bidengok dhega miyapsha li voma dhrentung ne. Bungnaji gale miyaswa bhyago kumpyu dhalo. Miyaswa bhyagale erima chutaita tadawa vinaya shilu. Eri ma miyaswa bhyaya dhrentung ne lo maya mambo. Eri dhaniro miyaswa bhyaya ga. Songan jwa. Songan jwa lo siyan karain niri ro.
မြတ်စွာဘုရားကသူတရင်သုံးတဲ့အဲ့ဒီမြက်ဖြာလေးကိုလိတ်ပြီးတော့တနေရာမှာထောင်းပြီးတော့ထားခဲ့တယ်နေတိုင်းနေတိုင်းအဲ့လိုပေါ့ဒါပေမဲ့အဲ့ဒီနေမှာတော့မြတ်စွာဘုရားကအဲ့ဒီမြက်ဖြာလေးကိုလိတ်ပြီးတော့ထောင်းမထားခဲ့ဘူးခင်ထားရဲ့အတိုင်းလေးပဲဒီတိုင်းလေးပဲထားခဲ့တယ်ဒီမြက်ဖြာလေးခင်ထားတာကိုအကြောင်းပြုပြီးတော့တစုံတရာဖြစ်လာမယ်ဆိုတာကိုမြတ်စွာဘုရားကကြိုးပြီးတော့တည်တော
ve. Eri bararaza ponaji ye engo. Magandi lo miya re parvai kya jaulare. Truva tengeje ne bishwe di po. Elu ne truva ne yauzgaapsi biyo ye ne. Eri magandi ponaga. Shauji ye ne. Eri midengo lirega mepshale go tu miye ne. Miye ne kajaro. Pabio ramsuro. Bararaza re. Eri mepshale ga. Jahanda bawa ye tungso ne doro dura ve. Eri mepshale ga. Bzu dren tungna le bzu nera le bzu ha le me. Nera mira kajaro. Bararaza bona ji ga. Maga ni ye eri usa ga. Jahanda gora ma dren tungne mepshale le. Da jahanda gora ma nera nera le. Elo mepshwa ve ya jango. Jo piano. Maga ni prabai ga. Oh, suwa ra gu miya babi suwa. Mamiyante mamiyantaitago miya babi suwa. No? Tu sikhthe ma. Yahanda baalu jalaita ne kuwe. Sikhthe ma amiyanga machiro. Dugam jamana ayuwara shira poko. No tamana kiri ta nyeyong chenira yahande go. Truya sikhthe ma amiyan machira ga tabawa damyo lo shinira go. Arido. Dilo anyo do ne de poko ni thayin toa de cha gu miya raha ma adwa mengala mishivu chati mishivu sura deywe. Eri ma miya swabhya gu tuka balu to no lai da le sura. Anyo do ne du sura ato no. No anyo do ne de poko ya cha gu miya raha. Amiya matoli swa dilo bjo ra. Bjo ra ka jaro parara za po naga. Maga ni ire. Denya zaga gu sainga ma o ne. Asalnya ni ni mabio lagi bahane. Senin cincin senin zada mabio bahan bo solure dibeka. Pabi lu le solo. Di yang korang mah jenya siwa le solre. Main ni tu jadi pownari ye. Adun ni tap biro cinyu cinyu gua cinyu kaya le poko le taman poko mahau. Di loka jima. Yang korang mah di kiri dah kade nyemi dah poko lu nama lonjire. Tiada langsung waktu ramuade, tapi nyudanya nene pisau no mure lule nama cire. Adi mau jinomnya suami aye, kuno kuba, pita dole jawan, no? Adahan tambah tambah do, wisah serena tambah do. Adi kuno kuba lungo sidam biro, piopia lah, para dosaga. Di lo kuno kuba nene pisau nelo nama cire poko diaku. Tengah anyon tunggu lo, cuchu pebe, piore zaga. Tamasin lamasin jimene mabiyodemu sainga oon rupyo. Alu biyore khajaro bhagandhi parvaijiga, bhagandhi paunaga, bhabiyorong suro. Ngahale eri jangkurmaye shima lewe, tenha anyon tounni dhulu ngam piyogwe maare. Bhabiyo le suro, dhulu nivong thaimbong pongsam yoha, dhuye janga nirema era anyon tounni dhulu tensha swam jathalu bheere. Jangan aku ni tu joye le lu jola, tadruh ya jangan bo, no? Lu jola kajaro, para rada bauna jiga, maka ni le adlu selu siye. Nyeswa biaya ni ngan ni tu dia kama, maka ni berawi ka di lu jola lu, ngap jola ya malar. Jeje dah jola ibar, bama desa ingat mana ini, tenaga di lu jola lu jola ibar, tuada tadi siye, no? Adlu jola biro. Bagani perbaikiga, bagani punaga, tu itu piane bo. Elu dulu ni yang aci cham jodha dahu, ya swabhyaga. Evidence ni jere dewa toda penyemsen, aku long jaya le. Elu jaya bu lewe timyapsha dewu thagi nampo, no? Elu ni ujenu, ni degeng kala jauh dom ya swabhyaga eri ni aku piancuala la bara rasa puna ni tu. Tuilah kajian yang saya baca. Para raja puna itu, para raja ada. Di mana dia ada? Jom juga biro.
เต็นโนมาเดซงเดียบโยสุมยุแมมชิลิตลาเรยะสวาพยากะอิจิมีไลเตอะดิโรบาราลาปุณณาจีกะยะสวาพยากะบาช่องเลยโซรออะโอเซียกองไลตาพยาเตตะบี้โรกะดิเมจะเลโกจองยุปิโรมากานิปุณณาจีเนี่ยจกแกซวยตาโกอิญพยากะช่องมะโลเบเตอะดาตะบี้โรกะมะเปียวเตเกมาอิญพยากะอิญเปียวเรเตตุสิเตมาจะตีมุญญีเมียดองทะตาเรโลโซเร เออรู้เยอะเลยค่ะยศวาพยาก็ดีมากันดีประมาณเนี่ยตัวเนี่ยเจ้าก็ได้จ้องกูไม่รู้เสบีรู้เจ้าไม่รู้สกัดยังลงสีดีเลยมากันดีปูนาจีก็ยาวละตัวอะไรติดบีรู้เข้มจีเลยตัวชิมาบ่เลยเออแล้วเนี่ยยศวาพยาชี้เรื่องเนี่ยก็ยาวละเราเนี่ยยศวาพยาเย็บตีเนี่ยมาติดต่อเรื่องเนี่ยมาตัวไทยเนี่ยเชื่อคู่เรียบร้อยเลยรู้เรื่องมาบ้าบุเออรู้เนี่ยยศวาพยาเย็บมาติดต่อเรื่องเนี่ยมาไทยนี่เลย ดีมากันดีปงนาโกมีสวาพยากะซาบีโรเมียมากันดีเดมากันดีเดเด้งอ่างอ่างกูอันยนต์ดูนี่ลูกเจ้าเรศกาหาพากูจ้องจูบีโรเจ้าละเลยสุดาโกมีสวาพยากะซาบีโรเมียละอันนี้มาเป็นลูกเมียเลยสุดามากันดีเดพอดีมีสิสุดาตัวเดียห์ฮะจูบายุมาไม่ดีเลยตัวเสียเด จูบายุมาเจอเลยตัวเสียเด็ดจูบายุมาเอ็มดันนิชัยเด็ดตัวเสียเด็ดทีมยาลงเลยฮะเส้นมาเอ็มดันเจอเลยตัวเสียเด็ดจีจีนี่เลยพอจีนี่ยังตัวเรามาไม่เบี่ยงมือบ่ถ้าตัวยาเสียเจ็ดตัวยาเปียวมือยังบ่เออเราจูบายุมาเปียวมือเด็ดเด็ดทีมยาสีกูงาฮะสองสีทาร์เลยทิ้งดินทาร์เลยทีมยาสีกูงาลงจงอ่างสองชาวทาร์เลยกักไว้ทาร์เลย เอ็ดลุงอากูได้เนี่ยไปดีมีสิ่งกูกองกองลงจงอ่างสองสิ่งเดียวมีสิ่งกูสองสิ่งโบสูบีโร่เลยเป็นงาเดียกูฟอร์เรดเอร่ากูชีวีโร่เด็กงาอากูอันยนต์ตรงเนี่ยลูโร่สุราลาเร่เข้าบาร์เร่เด็ดบีโร่รู้ยังจังกันเนี่ยมาเอ็ดลุงจีจิยังกูไม่จีบูดีมีนานเนี่ยปัตตาบีโร่ บ้ามาเจเจพี่ละอ๋อมจูซาบูเนียนบูมจูซาบูดีลูลูมิวฮะถ้าบ้ามาจีบวาลังมัชชีเร่แล้วก็อันยันจีเมสโลชีเอจีบวาดูเดชิบ้ามาไม่ชีเร่ด้วยจังท่าอันยันตรงเนี่ยบ่ที่เป็นที่เป็นมาอันยันมาบ่าวดอกบูสโลชีเอที่เป็นสิการ์เรสุระไม่ใช่นายมูบ่เลยแต่จังตุรุจังอันนี้เรามาลาลูบาร์เร็วอันยันตรงดูลูพิโอระอะไรอันนี้มันมีสวาบยากาที่บงสันลีได้ไหมอายุงชาวบ้านลงหูพิโอเลย เนาะอะไรอุจินโดนเนี่ยลิซิชิเลชิลีน่าทำไหมเนาะเด็กอายุไม่เยอะเนาะพอดีตัวดับบรรดาสุเรนน้าฮะอัตตมะอัลลอมุ่ยเลยอ่ะเลยอัตตมะอัลลอมเจอเลยอัตตมะมุ่ยเลยอ่ะนี่ใช่เจ้าไปเดี๋ยวจะบอกชีเลยเอริลูอัตตมะอัลลอมเจอเลยดีน้ากูง้าฮะสองสีเลยลงจงอ่างทิ้งดีเนี่ยกากเวสองชาวทั้งเลยเอริลูไปดีน้ากูสองชาวผู้ลงจงอ่างจูซามผู้ ทีโรเดียดิตนาโกเลยฮอเร่เอร่ากูยิวบีโรติงาดูโลสุราลาเร่มามาเรียบยาเร่ดิบิโรจังกันดิเรมาลาลูบาเร่เอร่าอายุชาวบ้านลงมุบิโรนเนาะเอร่าอุจิโนมีสิกาเอเซมาบุยเลียนนิชัยจูบายเตะถ้าจะมีสิกูตุสังสิกูจูซาเร่ตุมยาโกเลยสังสิกูเวทียาฮอเร่ปะบีโรนาคาอัตตามาบุยเลียนนิชัยเตะเอร่าดูเวบิดาดูมันยันชิบานเนาะนาข้องะอันนามาบุยเลียนนิชัยจูบายเตะ ถ้ากูดีนักของกูลงจงอ่างสองชาวผู้กักเว็บกูจูซายาเม่บ่เอ็ดลูเวลเลียฮะอาจารย์ทำมาไม่เลี้ยนนิชัยเดียกายปตาราสุเรกูฮะพระบายุอดีตที่มาไม่เลี้ยนนิชัยเดียเอ็ดลูเวสิสุเรดีมโนฮะดามายุมาไม่เลี้ยนนิชัยพิวไปเดียตบอชีเดอะไรดอกอายุอดีตที่มาไม่เลี้ยนนิชัยพิวไปเดียตบอชีเดทีมีสีนานาเลียกูสิกู สองสิ่งยามเอ็ดทิ้งดิ่งยามเอ็ดลงจงอ่างจูซายามเอ็ดดิลูจูซาบีโรมีสวาพยากาดิลูจูซาบุเลติอาทิตนาโกฮอดเอ็ดดาวุยีเวบีโรติงังอ่างโกอันยนต์ตรงดูลูสุดละมาลาบาร์เอ็ดจังกันนี่เรามาลาลูบาร์เอ็ดดิมามีสวาพยากาเอลูโซเย่เนี่ยงาบิโอเมสกาโกเดมบลูมีอ่างมีเลยมีสวาพยากาเซบีโรบิโอเลยเนาะงาบิโอเลยสุดละมากันนี่เดอฮอดิโลกาจิมา ชูดอกบกุรีฮะอาศรมอ่ะชูบายุมาไม่เลี้ยนนี่ใช่จูบายบีโร่ที่ชูบายุเนี่ยจีจงอังจูซาบีโร่
ဒီယူပါယုံကိုပဲသဘောကျပြီးတော့ဒါလေးနဲ့နေရတာကိုပဲပြောပြီးတော့နေနေခဲ့တယ်ခံစားခဲ့တယ်ပေါ့နောက်ကြတော့အဲ့ဒီယူပါယုံနဲ့ပတ်သက်ပြီးတော့အချက်၅ချက်ကိုသူကောင်းကောင်းသိတယ်တဲ့ယူပါယုံနဲ့ပတ်သက်ပြီးတော့ဘယ်နှချက်သိတယ်၅ချက်တဲ့အဲ့ဒီ၅ချက်ကဘာတွေတုံးဆိုတော့ရူပနာတမှုရိယံစာအထင်ကမင်းစာအတ္တရိယံစာအာရိနဝံစာနိဒရဏံစာယထာဘုဒံဝိရိတ်တဝါနော်နည်းနည်းလေးဦးဇင်းတို့
ชูบายุงเย่พิชเช่นเนี่ยเปียเชงโกตีเลยโอ้นับบางสิ่งเนาะอัตตาเรนซาตายาเวโกเลตีเลยอารีเนวันซาอภิโกเลตีเลยในตระเนนซาพรมยาวยาโกเลตีเลยเป็นอะไรรู้งานอยู่เนาะที่ชูบายุงเนี่ยปัตตบีโรชูบายุงเย่พิบอลาโกเลตีเลยที่ชูบายุงเจ้ากุยตัวโกเลตุตีเลยถ้าเราไปดับบังตัวเราหนู มีไหนมีไหนแต่ที่วุริยะยังเป็นยาอุศิบีโรติมาติมาบีโรนี่ไหนไม่ช่วยยังชูบายุงชิบอลาบุงโกะไม่ตีไหนมูลายูบายุงเจสีเจ้ากวยตัวบุงโกะไม่ตีไหนมูลาตีไหนเนี่ยนั่นมันนี่ร้องงานยังไงเรื่องเส้นที่กันนี่ไม่ใช่เราเนาะจ้าเขาเดมูลาแล้วเจ้ากวยเรื่องสุราก็เราเอ็มดันเชี่ยมาเลยแล้วเรื่องนี้ยังมันนี่เจ้าเดียชีรามารูบายุงนู่ยตายาบุยเลยนั่นรูบายุงยตายาบุยฮะบามยมเชี่ยมเทียนดู ยูบายุงเย่อารีนวะอับเย็ดยูบายุงเย่อับเย็ดสุราบามยมเชมเมตินะยูบายุงมาทุ่มยาวยาอะไรก็บามยมเชมเมตินะโอ้อะไรจะเราเนเน่ขึ้นเคตัวนะแต่อุยโนดีเนียมายูบายุงเย่ตายาเวสุราบาหูพิโรดูสุโลชีย์ที่ยูบายุงมีมีโรสิเดมาจีนูนิดเดชนะตัวเดตโบลีฮะอะไรยูบายุงเย่ตายาเววาเดตุยะกังวะกริยาดาเว เนาะดิฉันเส้นนั้นเราได้ยินไหมเนี่ยเนาะยูบายุงก็ดูเรื่องดับบุตรทายาเรนเนาะเขาเนี่ยยังดีดีจีเจน่ะยังยิ้มสิบุล่ะอะไรยูบายุงเนี่ยกังวะตายาเวียบาลเลยส่วนเนี่ยอะไรยูบายุงก็จอมจูบีโรเด็ดเดียวยังจีเลียลูซีเทมาเช่นนั้นตัวเด็ดตัวนี้เป็นดาวเวอะไรยูบายุงเนี่ยตายาเวแล้วยูบายุงเนี่ยอารีนวะเนี่ยยูบายุงเนี่ยอับเย็บบุยูบายุงเนี่ยอับเย็บการะบาลงส่วนเนาะ โอ้เสียดูข้าอารมณ์ดีอยู่บ่ายงี้อับเย็บลบเยอะไม่ส่วนยันถ้าดูจากลงเราเดี๋ยวรู้สุยามเองเพราะส่วนมีเงินอะไรดูข้ากูจอมจูบีโร่เสียดูข้ายาวได้ยามยิ้มสิบุล่ะแล้วจูจ้าองจูจ้าอะไรไปจ้าอะไรข้ามาสองเชื่อว่าอะไรไปดานเป็นแบบบีโร่ถ้าเรามารู้จริงก็ดีมาไม่ยากดูข้ายาวเดี๋ยวสุดาเป็นลมะไม่เงียบหน่อยกูแล้วบีโร่ดีบีบายงูว่าจอมจูบีโร่เอาล่ะอากูดูดูได้ดีจูจ้าแต่จับเชื่อใจเงียบคงยา มีมีดอกยุ่งมาหมดเลยพี่บีโร่เป็นลีวันดีเป็นลีวันกูจะไหนดีที่ดูข้าอยากตัวจ้าจ้าดีกว่าไม่ใช่หรอสิเรนอ๋อที่อายุนี้เนี่ยเป็นแต่บีโร่เป็นแต่บางตัวคนดูอดีตสิ่งที่เนี่ยแล้วที่ยูบายงูจอมจูบีโร่พี่บอกแล้วเลยดูข้าอารมณ์ดูดีที่ยูบายงูยอมพี่ดามพี่เด็ดด้วยจ้าแล้วตัวยังพี่เป๋เฮียล่ะแล้วตายาเวก้าบ้านเลยดูกูจีเลยอ่ะลูกคิดได้ขนาด ติดเทมาของตัวเรตโบลีอ่ะตุยตายาเว้ยอันนี้สุรากาเราตุยจอมชิดเดมสูงในเนี่ยดูการีอ่ะตุยอันเดียบเลยเอาล่ะอันนี้เราอยู่บ้านยังอ่ะทำยังไงสุรางาคุณยังเอาเช็คกับบ้านเลยสุรางที่อยู่บ้านยังเย็บบ่มาสุรามันมองมุกินยันดีเว้ยเนี่ยอะไรอยู่บ้านยังอ่ะทำยังไงอะไรปีนับบ่ตัวเราดูซาดบ่ขัดสันสันสุรางเนี่ยเนี่ยมีอันเปลี่ยนดีมันทำดีอยู่เนาะปีจ้าเส้นนั้นเนาะ อะไรอยู่บ้านอยู่ในบ้านแต่บีโร่เอเชียงอาเจียโกตีฮะเนาะเพื่อเชียงโกตีเลยเพื่อเชียงโกตีเลยตายาเวโกตีเลยอับเจโกตีเลยทำยาวยาโกตีเลยเฮ้ยล่ะอะไรตายาเวไม่ใช่หัวเราไม่พูดเนาะกามกงอายุนี่มาตายาเวชีเลยเนาะอับเจเลชีเลยทีนี้มาอับเจก้าบลาวเลยตายาเวก้าบลาวเลยสุรากุโรเนี่ยสวาพยากรอเชิงเสบีโร่เราพิจารณาไปเลยเฮ้ยล่ะอับบัตตาดากามาบะหูดูกามบะหูปายันตานอกามกงสุราก้า อายุสุราก้าตายาเวก้าเนเนลีอับยึดดีการุมีอาชีพสิเดลุไม่เบียวบุลาเบียวเลยแต่อุจิโนยาสวาบียาเบียวเรศกาโกพิมพีโรเซเมมากันนี้เลยฮอริโลกามาดูชุดอกโกกุเรฮะอาซาลุงการุยูบายุนีเนปโยมุยเรตบอชิเกเนนาวดอรียูบายุนีเนปบัตเตบีโรดีเอเชงอาเจโกกังมังตีมีนตบอบบีโรยูบายุนีเอปโอมาสุลันเมมโมมุกินตัวเรดิ ที่เชียงอาเจโกตีโรบัติตัวโรสุลันเมมโมมุกินตัวเลย
เอ็ดลูกสุนัขแม่โมมุกินตัวเราตุยสิทธิ์มาสาวลามุติมุรีกินตัวบีโร่สิ่งนั้นลูกมาเอี่ยนบีโร่ตีนิ่งบีโร่ตัวเช่นยันตาดาสีนี่เร่เอ็ดลูกยูบายุ่งเย่บ่มาสุนัขยังกินลูกสาวลามุติเช่นกินลูกยิ่งยิ่งเช่นยันเนี่ยเอี่ยนเช่นยันพี่นี่เร่ลูกเดียวก็เต็มบ้าเบี้ยวเช่นนี่เร่ทุลุระกัดตุมาบ้าเบี้ยวสิเร่บ่เอ็ดลูกไม่เร่ขาเจ้าบ้ากันนี่บ่นาก้าเอร่ากัดเราบ้ามาเบี้ยวเดียไม่ใช่บ้าบุเร่ ที่ได้ก็บาดเจ็บเนาะบาดเจ็บเนี่ยไม่ใช่หูเนาะตัวตัวอยู่บ้านอย่างเงี้ยจะเอาหูกางกางตีบีโร่ดาวกูส่วนนั้นไม่มองยังเก็บบีโร่ท่านนั้นเป็นแต่บีโร่ปูเราเนี่ยสิเสียได้สิไม่ใช่เว้ยเนี่ยเช่นนั้นนี่นะกูบาดเจ็บเนี่ยไม่ใช่หูเอ็ดลูกเว้ยเด็กเป็นแต่บีโร่ตัวกางกางตีเลยเนาะอันนั้นเนี่ยญาติเนี่ยด้วยที่เนี่ยเนาะจะมาอยู่เนี่ยเป็นแต่บีโร่ตัวกางกางตีเลยกางกางตีเดี๋ยวสุดาคุณอาเป็นเชฟยูไลโดงาเจ้าเ
ဒီအဲ့ဒီငါးချက်ကိုတိတဲ့အတွက်ကြောင့်သူ့မှာဆွဲလမ်းမဲ့မဟုတ်ဘူးကျင်းသွားတယ်ဒီအာယုံ၆ပါးပေါ်မှာဆွဲလမ်းမဲ့မဟုတ်ဘူးကျင်းနေဆိုရင်ဒါရဟန္တာဖြစ်တယ်လို့မဆိုဘူးလားဆိုတယ်အဲ့လိုဆိုရင်သူရဲ့စိတ်ထဲမှာဆာလောင်မှုတိမ့်မှုဒီကမ္မကိုအာယုံနဲ့ပတ်သက်ပြီးတော့ကုလောင်မှုဒါဒီဘာမှမရှိတဲ့အတွက်ကြောင့်ငြင်းချမ်းနေတယ်လို့မဆိုနိုင်ဘူးလားအဲ့ဒီကြာတော
ပါပြောလဲဆိုတော့မာဂန္ဒီတဲ့ငါလည်းပဲတစ်ချိန်လုံးကဒီရူပါယုံတတ္တယုံကန္နယုံရတ္တယုံဖုဒ္ဓဘာယုံဓမ္မယုံဆိုတဲ့အာယုံ၆ပါးကိုအိမတန်ဆွဲလမ်းမမောတွေ့တာခဲ့ဘူးပါလေတဲ့ဒါရီနဲ့လည်းငါပြောခဲ့ဘူးပါလေဒါဦးဇင်းကချောက်ပါလုံးကိုပေါင်းပြီးတော့ပြောလိုက်တော့တာနော်ဘလောက်ဒီငါဟာကြီးကြည်ကြည်ဒီစီစဉ်ဒီအာယုံတွေကိုခန်းစားခဲ့လဲဆိုရင်နမကြီး၃ဆောင်းနော်ဘေးတပေါင်း
Hola, Eloba, Mibia, Bomia, Swane, Ayuni, Pivi, Sunzo, Nabjob, your Mumi, Nige, Bure. Now, do you kunang, Jore, die? Digamago, Ayuni, Nepa, the Biro, a Chiang Ajaku, Mahakama, the Wapautani. Pide, a Chiang Ajaku, the Piensim of Yaro, no? Pichin, Pichin, Dayawe, a Pier, Pamia. Pamia, Yahoo, Tito, and a neighbor go Tito, Abe. ဟုတ်ရလားအာယုန်နေရဲ့ပုံမှာဆိုလမ်းမဲ့မောတဲ့စိတ်ကင်းသွားခြင်းဒီကာမဂုဏ်အာယုန်ရဲ့ကာမဂုဏ်အာယုန်မှာထမြောက်ရလို့ဆိုတာဟုတ်ဟုတ်ရလားအေးအဲ့လိုတည်သွားတဲ့အတွက်ကြောင့်ငါဟာဒီကာမဂုဏ်အာယုန်နေနဲ့ပတ်သက်ပြီးတော့ပူလောင်မှုဆာလောင်မှုတိမ်မှုဘာမှမရှိတော့ဘဲနဲ့ငါမှာပဂတိအေးခြင်းပြီးတော့ချမ်းသာပြီးတော့နေနေတယ်တဲ့အဲ့ဒါကာမဂုဏ်အာယုန်နေကိုခံစားနေတဲ့ပုဂ္
ขันธ์นี้ได้ดูดีกว่าตุยโดเลยเว้ขันธ์จริงเนี่ยสิทุ่มมาพี่บอกมาลาวบอกมีสวามพี่ก็ถ้าดูจังดูเบี้ยนี่นะเนาะมีสวามพี่ก็เฮ้ยนะเอ๊ะเอ็ดรู้เบี้ยบีดอุ้มมาบ้านเนี่ยเสียบีดอเบี้ยรู้มั้งสุดอ่ะบ้านบีดูงาฮะเอ็ดรู้กามกุ้งอายุกุ้งขันธ์จริงสิพี่บอกมาลาวเลยสุดอ่ะสิเนี่ยนั่นสิสิเนี่ยฉันน่ะเรื่องต่างตาเรื่องเนาะฉันน่ะดูข้ากูงาฮะรวยรวยกูกูพี่บีส่งส่งยานี่เรื่องตัวเจ้า ไอ้ที่กามาชันนาโกงามาลูเจนาบาร์เนี่ยเนาะดาลีบอกเลยจ้องพี่อะไรเนาะมีสวามพี่ก็เอาละเนาะกามาโกงชันนาโกตัวจ้องตัวมาลูเจนมาดองดาดอะไรสวยกามาชันนาเนี่ยยาจิตนาเนี่ยเนาะดีดีใจอย่างเบี้ยวอย่างนั้นสิ่งนั้นดองตาเรื่องมีสวามพี่ก็เลยจ้องท่าเอาละไอ้ที่เดียชันนาเดียพี่นิพพานชันนาโกมีสวามพี่ก็รวยรวยกูกูลูชีเรจิมาลูชีตลอดไม่ยานไหนมูลาชันนี่เนี่ยถ้าจะมาดูกามาชันนาโกมาดองดาโกเรื่องมีสวามพี่ก็ เอริมาอุบามาเจ้าเมย์เด็กโอ้กามาสีเดินเนี่ยพี่เจ้าเนี่ยตัดที่เดียวแต่ช่วยเดียวลูบีมาฐานะตีลาบาวนาคุดูกามูรีพิวปีรอนอกเวลอนิสัยยาวโตดูเนี่ยพี่ตัวเดชุยาบาสูเด็กเนาะเอลูเนี่ยพี่ตัวเด็กเนี่ยพัวมาจ่าเดชีเดงอ่ะลูบัวเดงอ่ะยังเดชีเดงเนี่ยบ้ามามันนั่งสาลาอ๋อจีเจเรลูสูเด็กเอริเจมาเอริบอกกูฮะ อ๋อลูรู้งานเลยสิ่งจันทร์จีดาเวชุบีโรลูสิ่งกูตุบยันจันทร์ได้สุดาเบลูมาไม่ใช่ไหนกูพามุสอาสามดังกว่าชาเรนนั่นสิ่งกูชาเนี่ยเรื่องตัวจังลูสิ่งกูตุบยันจันทร์ได้เลยอะเบลูเลยเอ็ดรู้เว้ยมีสวาบียะกะตัวธรรมะจังเชื่อบ่อแล้วเลยถ้าอุจิงกันนั่นเลยเรื่องอังเบลานะเตียชันนาโกชาเนี่ยเรื่องตัวเจ้าแล้วกามาจังเชื่อบ่อเลยกามาชันนาโกตุตองได้เสียเบลูลูเบลูละ
Hola. Aduh, jauh biro. Kalau malu ujianu, ini dan jamu nawa miare ubama aku miare suapya. Eri masa bi. Eri umma kalau terole kau mana? Mabjole sorang. Maka ni ide hari loga ma. Jibian yoga kau tuh nuna suka ni ide lutiya. Yoga ni dia. Nuna yoga bukan ni jelo. Taja tangjang lo miare kau pe biro titan ye ye ne. Siapa duka jauh ni ide. Yoga de dia, no? Alu nuna yoga bukan ni sendek ama tu balu ya lo solo. Oh, yaudah ye, tetap aja dia. Oh, miji ke ye ye ma tu mikin ya ini. Alu mikin lagi dia ama di yoga boleh dia kenaroh dah mau tu ada tu jauh. Tu ma tetap aja jangan lepo kenaroh ni dah thayna si lepo. Hula, kenaroh ni dah thayna si mikin bila itu naga tetap aja lepo. Nau dosa yang orang tua orang ni kudalu, hari nuna yoga kan, siapa utuhan ni? Oh, nuna yoga macam tu apa itu? Siapa utuhan ni? Alu nuna yoga siapa utuhan ni? Kamu, tu lo deh cinga bawa tu nuna yoga deh dia kan, yoga boleh tahu atau jangan lo, hamiji ke je ye makin ni bi, deh sih sih deh biang biang tau ni deh mi makin ni bi suraku, mienek kamu ma, tu ma mikin ni deh si, masih buat, bapa lu sah tu kan siapa utuhan ni? Abjau kena orang ada tulen balu ada, mungkin ni ada. Tuh tu abjau dua bisu. Tuh yang kena mienya ber, tuh makin ni je, masih ura. Entah lu berde cina orang, bising lu dia abjau ayam yang suap yang lebe ria tulen orang macam kena orang, hula tulen ber kiri dah kama si ni dek tu jang wudu kama singkap biru. Bising lu dia abjau ayam no, mungkin ni ada lu kum yang suap yang alam no le malu kaya bula, malu kaya le. Tapi mem, naun deh cik mak kama ya jangan gua kong ti doaro, no? Ti kama ya bawa salam memohon kian doara ka, na yoga jauh doara ni turu dua jam, mungkin dia luri lah, meluru. Ada ujian tu, benda bau tu lah bau tu. Ti ubah dia gua, cedhun biru na le ya maga, no? Ujian tu dia asal dongga, kama sura, kili da kama ya, udah kama ya, ni mesti dia tu, jaga no? Eh, ada aku di ma. Kili da kama di bahane du dale, wedu kama di bahane du dale, di cekli usenaya, no? Kili da kama di nuna yoga gune du de, kili da kama sura minyene, jajene, nanyene, sajene, tijene sura haga bahane du lo, duga nuna yoga ne, yoga gune du de, nuna yoga ne du de, wedu kama sura ayunigaro midau ne du de, mijige jeje ne du de, hula. Nuna yoga buat hajuan lu dah ni ya, miji ke mak kenyal lah. Entah lu eh, salam mudeng lu dah ni ya, ayuh ni buat kalau malu ujian diri ha, siapa biro ayuh si dia ni ya, buat cingkai ada tak boleh, jauh lu meja gula. Eh, aduh kalau malu ujian diri, ni ni nasi boleh, mien bu jodarin jodarin, dah balu ni dah lu sulu si ya, dah mikir ni dah lu, nale bu malu gula. Oh, mungkin ni apa sih? Ada kalau malu leh malu dewu, ujian ulah malu dewu. Tuh tu mungkin ni dah, tu mungkin ni deh lu time soye no. Tapi si ni dah dua je, cawan lu si melu tenle. Oh ya lah, he adan dekuk gua jahin le, gua awang juza ni deh. Ada tu yang malu ni dah tu, mungkin ni lah. Ada lu beranak siwu, sadau bu, peti bu, no biru dekat leku, dua lini ku, jom buat biru ni dah, nyusi biru temen. Oh, cing yubi lo senangkan tau ni dari kami sih ulah, si de, dari le balu ni dari orang lu, nale ya malle, mikir ni lah, oh ya lah, elu mikir lagi deh tu jauh, mikir abu sihnya, yoga boga, kenaroh bapje tuaroh, mau tuar eh, hari cing mau bapje tuaroh, tetah ya le, tu tu mik makin orang ni tu jam biru, dah jauh tang jam biru, lah lah be, tu kan jauh deh ni lah, kenari tetah orang lu deh ni lah, kenari tetah orang lu deh ni, oh ya lah, hari mami esok apa ya? Bagani ko, nuna yoga deh ha, mabjau kene orang mikin ni, mabjau tuaran nau, mikin nau, mikin ni deh, mabjau di deh bokuri ko tui dolebe, mikin ni nasi tu ma, si bobiro melau deh, eh dolebe deh, ngalebe deh cina orang mikin ni apa, tu dolebe mabjau tuaran tu jauh aku, mikin nau bo, miasa mbiaga, hula, babi lu rong suro, di kama chanda deh, miaji tare, nasi zine dong tare. No, ni bacaan lah tuha. Lusi dalam lusi leh cima. Jadi tu, jangan ni ada jauh meh. Lupa suami apa jauh la, jauh le.
เอริมาเสบีโรเมสวาเบียกาอุมาบีเรเนียมาติบีโรจวนเจนาสุโรปีเบียนเนอุบมาเดคุมากันนี้เดงาเทบีโรอุมาบิโอเมเอลาวาเลสุโรสุดโอกาดูนายโยกาเดเดียวแล้วดูนายโยกามาเจ้าเก่งอารมณ์มีเกียรติเนาดอสวีเรมิวเดกาเสียกันตมากันเสียกันวากันเนกุตาบีโรดูนายโยกากาเจ้าตัวอีฮู้ล่ะแล้วเจ้าตัวอีสุโรตุมาบีกินเนเสียเลยมีสีรอบุปเอริเชียงมาไม่มีกินยาเมฮาตัวไม่กินเงี้ยบุเอร่าหัวตุ้ดเอาของมังตันเนี่ยดูเนี่ยเอากะแล้วมังตันเป็นเด็กชะกันเองกันช่วยบีโร่เอริมีบุ้งชีเรเนี่ยกูเด่นช่วยบีโร่จุดเด่นกินใครเนี่ยส่วนเอริบุกุฮานิ้งสันบีโร่จงกันเมมหูลาเรียนช่วยพี่ยากะจงกันมาบ้าพี่ยาเรียนพับบีโร่รู้มีฮาปูโร่ฮาเรียนโอ้มากันอิบชีลาบาลเรียนรู้มีฮาปูโร่ฮาเรียน ไอ้เรื่องเนี้ยสวามีอภิญญ์บีโร่มีดังกับปูดองเชจจานดีเลยมีกับคุมาปูดาล่ะเลยพี่เรามีกับคุมาปูดาล่ะมะฮู้ที่มีฮะนกูร้องอะไรปูเร่คุเล่ปูเร่น้องเนื้อตัวก็รอปูมาเว่เฮาล่ะไอ้เรื่องนกูร้องอะไรมะปูลูดูเชิงกับแค่ละมะฮู้เฮาล่ะคุรอปูลูดูเชิงกับแต่ละมะฮู้บาบูลูเลยสุดรอตุมาหนุนนายโยกับมิชิลูมีดีโวมิเชิงกันยาล่ะ เอาล่ะมีสุดาการอบูเรตบอกุเลชีเรนกูดองอะไรชีเอริมามีฮะคุมาบูรามุบบาบุนกูดองมาบูเรตบอกชีวิเมลุพยานเรอริดองอารอโนนูนายโยกาบูเรกาท่าจะต้องจำบีโรนาเรกาโยกาเรกาพอบจำบีโรนิเซนีโรอินีรีชูยิมพอบจำบีโรทีบูเรมีโอเวชนาจาลุอัมมามาบีโรทีนาโอเวเชงกายาดาบาเรไอ้ดูมามีสวาพยาก บางอันนี้เรื่องอะไรได้ไหมแต่ดวารีฮาเลเวซาลามุติเช่นสุดเลยกิริตากามะมักกินเนี่ยจะเจ้าเนาะมีบุญเนี่ยดูเลยที่อายุนี้กูเว่ปูเหล่านี้อายุนี้กูเว่เฮ้ยล่ะอายุนี้ก็คุมาบูดามบุนึกว่าดวงอะไรบูดามาเว่เฮ้ยล่ะตัวเด็กปูเว่เมลูกูมากันนุนายโยกับบัวชีนีโร่ไม่เชิงกันยาบุนะเชิงกันยาเร่เนาะแต่ดวารีดอสิก้าบางเช่นนี้เรื่องสุดโร่ อันมันมาหนีเรียกแต่โบ้โบ้เนี่ยสวามีอาสุลูนั่งละเฮ้ยล่ะอาเช่นนี่เลยอันมันมาหนีเรียกแต่โบ้เฮ้ยล่ะเอ๊ะอะไรมาแต่การมาเรื่องอื่นเนี่ยดูเด็กเช่นน้าเลยเสียดูขุดทับบีโร่ยานาเช่นนี้เนาะน้าชี้ยังมีเกี่ยมไหมน้าไม่ชี้ยังมีไม่เกี่ยมเอาล่ะอันนั้นมีดีน้าชี้เรียกโบ้กูอุดว่าเบ็ดดัมบูมีชีเดอันน้าไม่ชี้เรียกโบ้กูอุดว่าดีมีฮาร์ดดัมบูมีชีกินเสียแล้วไม่รู้ดัมบูมีชีเรียกเป็นน้องเจ้าเสียดาวเช่นนี้เ
ที่อยู่บ้านอยู่ด้านใดอย่างกันใดอย่างด้านใดอย่างพูดอะไรบ้างอย่างชัวร์เลยกามกุงงามว่าฮะมีนูเรปุกุด้วยเตเรียบอย่างลูจินเรปุกุด้วยเป็ดดัมบูชีรามามีนูเรปุกุด้วยมลูจินเรปุกุด้วยเป็ดดัมบูไม่ใช่ว่าอู้ดัมบูชีลูดัมบูชีดาล่ะมีนูลูลูจินลูดัมบูชีดาล่ะถ้ากูเก็บยาสวรรค์นั่นเลยกูรู้ละเฮ้ยล่ะแต่อุจินู สิ่งที่มาบอกอะไรพี่โอ้แม่ที่กามกุงอายุสุราก็โอ้เจ้าหนุ่มที่ดีจ้าจ้าตั้มมาลุไม่ใช่เด็กพี่สิ่งที่มีอยู่ลุอุจินเทนเอาไปเล่าด่านเลยลุพี่โอ้ลุไม่เอามีหนุ่มยังมีหนุ่มเล่าด่ามาเว้ยมีหนุ่มยังมีหนุ่มเล่ามาด่าแต่ช่วยจ้าเราดีอายุนี่กูอันนั้นเนี่ยดองทับบีโร่ดังบุกกระทาราชีเร่ไม่ใช่หูละชีระบ่เว้ยเฮ้ยล่ะแต่ช่วยจ้าเราดีมีเนี่ยจีเดียกูฮามมีเนี่ยไม่ได้ไหนตัวเราอายังกู ดัมบูทาร์เลยบ่แต่ช่วงว่าเลลล่าเราทาร์เลยแต่ช่วงว่าเราติดบีโร่มาทาร์บ่อดีเนี่ยจีบีโร่ดามยันนู้จะมุกุลติดเดือดลูกาเราตู้เดือดบาดดัมบูมาโก้ไม่ใช่หรออดีตการมาดูยันนู้น่าเลยยามาว่าที่อายุนี้ก็ตู้ยับเป็นกูตบ่ได้ดัมบูชินีร่าล่ะทำมาโม่ยันนู้เรียบกูยันยันนู้มุ่งได้ดาวกูมุดีบีโร่ดัมบูชินีร่าล่ะทารีกูอุจิงาเซนดาเดชินาว่า เอาล่ะช่วยจะมาดูกิริยาของข้าอดอกิ่งกวาดอะไรยังหน้าปกุมิวอุดรสุยนี่กามกุอายุนี่ยังดำมุชีดีล่ะไม่ใช่หรอเฮ้ยล่ะน้องดาน่าเลยบูดูเลยน้องอดอกดำมุกอดวดูชีดาล่ะกูชีจินดูชีนี่ล่ะกูชีจินดูชีนี่ล่ะอดอกกูชีจินดูชีเดียสุดาก็เลยเป็นปมามูดีดารุนสุดอกูยังยันนุ่มบูเปล่าจีดเลยไม่จีบุเลยสุดาบูมามูดีรังบ่ อดอกกูยังยันนุ่มบูเปล่าไม่จีดเลยจีดเลยสุดาก็เลยเป็นที่กามาเรียบบ่มากูฮะมั่งมั่งกังกังเปล่าตีดเลยไม่ตีบุเลยสุดาบูมาทับบีรอบูดีตัวเนี่ยมั่งมั่งกังกังตียาลีลี
ကိုယ့်ရဲ့မျက်နှာမူကနဲသွားလေလေညနှာမူနဲသွားလေလေတံမိုးမရှိလေလေတံမိုးမရှိဘူးလို့သိရလေလေပျက်စီးသွားလေလေကိစ္စမရှိလေလေပဲဟုတ်တယ်မဟုတ်လားတံမိုးရှိတယ်လို့ထင်လေလေပျက်စီးသွားရင်ကြည့်ကြုံမရဖြစ်လေလေပဲဆိုကြပါစို့ကစားရရပျက်စီးလေတစ်ခုပျက်စီးသွားပြီဆိုရင်တော့ပိုင်ရှင်ကလေးကတော့ငိုမှာပဲလူကြီးတွေကတော့ငိုလားငိုပါဘူးလူကြီးတွေကဘာလို့မငိုတာလဲဒါသူတို့တော့သိပြီးတော့ရေးမကြည့်ဘူးလေ ဟုတ်တယ်မဟုတ်လားကလေးအတွက်ကတော့အဲ့ဒါဘယ်လောက်ကြီးကြီးလဲငိုရလောက်အောင်အကြီးကြီးတယ်အဲ့တော့ဒကာမတို့ဦးဇင်းတို့ကုထုဇင်တတ္တဝါတွေရာရိယသူတော်ကောင်းကြီးတွေကိုထောက်ထားမယ်ဆိုလို့ရှိရင်ကလေးအဆင့်လို့ပြောလို့မရဘူးလားရပါတော့ဒါကြောင့်မြတ်စွာဘုရားကကျသားတို့ဒီခန္ဓာ၅ပါးဒီဟူသောကစားစရာပစ္စည်းများဖြင့်ကစားနေကြတာကိုမငြင်းငွေ့ကြသေးဘူးလားလို့အဲ့ဒီအဓိပ္ပာယ်နဲ့ဟောထားတဲ့တုတ
ยันนูดงน้องกษัตริย์นักกษัตริย์ยิ่งวิทวาบิชวนอดาบุปโภยนะเอ็ดลูกเอ็ดการมารู้ยินดูเลยเว้ขณะนี้ตัวตัววะอัมมังโกมติดีเดียวเนาะดีขณะกูเว้กษัตริย์ยับยิ่งสีโกดัมบูทามบีโรกษัตริย์นี่เรกลีเดียวรูปโนดัมบูทามบีโรดีขณะกูยินเนี่ยเว็บโจบีโรมันเอวละนี่เรนักดูยันตัวกูอัมมังแตงตีลาบิชวนกษัตริย์ยัดตัวเรนี่ทามิโกยังมาตัวไหนมุลาชาวตัวไหนนี่โอ้ยนะ ถ้าอยากไปแต่บางตัวบางตัวกามกุอายุนี้สุราเนื้อเยี่ยมเนื้อเนื้อเราดำบุจีวาโกน้ำเนื้อรู้เลยน้ำเนื้อรู้สุราเลยเว้ถ้าเรียกแต่บ่อมังกุหกได้มันสวากูว่าเราตีเดเลยไม่ตีบุเลยสุราบ่มามูดีเลยถ้าเรียกแต่บ่อมังกุเป็นเชฟโจทารงสุราละงาเจนเนาะเพี้ยเจนเพี้ยเจนตายาเว้เอ็ดจีทวมยาวยาที่งาเจกูดาตะเกียดตีเมื่อส่วนที่บ่กูว่าที่กามกุยี่บ่มา สวัสดีมุสลามุดิมุเพียงกูเกี่ยมอะไรสุราโกน่าเลวมุลูกุลาโลเลยอะไรมาเมื่อสวัสดีอากามากันนี่เป็นวัยจีกูบาสเซบีโรพิโรงสุราบากันนี่แต่งานพิโรพิอะไรนูนายโยกันนี่เสด็จบุกุอุบะมากันมาปีเดียวเนาะมีเกณฑ์เนี่ยข้ามยูมามีเกณฑ์ลีลีเอรีอันนายโยกันบูสุลีลีเวเดอ๋ออะไรเช่นกูเลยเวอุจามบีโรอุจังงานพิโรจันนี่เด น้องป่าเด้อมีเกณฑ์ลีลีที่อันนาฮาบูสูลีลีเด้อเมื่อสวัสดีอากาศอดีตสิบปีเด้อมีเกณฑ์ลีลีอันนี้อันนาวาจีก็ไม่เสมอเจ็บเชื่อลีลีอันนั้นเองก็ปูปีโรสูลีลีมันนั่นเช่นลีลีปูปีโรปูลาลีลีเว่เด้อถ้าพี่แม่ลูกขนาดลีเด็ดดาราบุจังจิวปีโรมาเกี่ยมันนี่นะมุสโอกินยาพี่นาเว่เด้อถ้ามาเกี่ยนลูกอะไรฮะเจ้าจังมาหูเด้อมีเกณฑ์ลีอันนาโยกาตูยาวเม่เด้อดีเชื่อเลยน่าเด้อบุลูเลยเนาะ เอออะไรบางกูไม่ชอบอย่างกับโจยนารงสุรดีกี่เรื่องกามาสุรเนี่ยนูนายโยกาลบายะตัวตนายะตัวกูพิจารณาเนาะเอออายุดีอุดมมีเนี่ยตัวกูเก่งเก่งปีนี้ไม่ช่วยที่เดินหาเจ้าตัวเดียวจะไม่ใช่ตัวลาบจะไม่ใช่สุรุราห์ลบากูอายุดีปีรอนนิดเดียวไม่รู้ไม่เจอเนี่ยรู้พิจารณาเอาละจีนเนี่ยตัวมาบ่าวหูทับปีรอนไปตั้งหลายปีว่าบ่าวละอุจิโยราห์ เนาะแต่การมาดูวันนี้เราตามมาที่นากาคุณลูกจินารีจ่ายเงินด้วยมาดูที่นั่นเฮ้ยล่ะคุณยิงด้วยเลยแต่บ่ไม่ใช่บูเลยเนาะมีเกณฑ์เลยนากาสูเลยสูรุราคาอายุนี้มีอะไรเลยรู้ว่าจีเลยรู้เปล่าเฮ้ยล่ะพี่ตาบังตัวเราดูดามิวเลยกูยูยูเชนเชนเลยเราหน้าเลยกูดูไม่รู้ที่ไหนเนาะส่วนใหญ่ว่าสูตรท้องกูไม่หมดเลยสิเนี่ยแต่ดิ้งกูไม่หมดเลยสิตัวไหนมาล่ะตัวไหน เนาะอายุจีเลยเลยเนาะอบูจีเลยเลยลูกส่วนไหนโมล่ะส่วนไหนเนาะอายุสุรากาวิทุกามาบุกโยระเนาะดูมาบูนีราสุราบาลเลยกิริดากามาบุกโยระอะตัวเด็กอะไรมาดูอุจิโนอายุนี้ฮามีจานเนตูเลยกิริดาฮามีดองเนตูเลยลูกอะตัวเด็กมีอยู่น่าเลยจีเมส่วนไหนโดนน่าเลยดูมียาบุล่ะน่าเลยดูยาเลยเฮ้ยล่ะแล้วมีสวาบยาเกิดดีมาหนูนายโยกาเดียวกับมีเกณฑ์เลยเลยตัวยันน่าสุราเลยเลยเฮ้ยล่ะ เอ็ดลูกเป็นกามกุอายุนี้ก็ขันซาลีลีอะไรกามกุอายุนี้เป็นมาส่วนแล้วเมมโมเรสีฮะปูบีโรจีเจลาลีลีเด้อะไรมาเมย์เด้อเนี่ยสวาบยากามากันดีกว่าที่กามกุอายุนี้ก็มาส่งขวาเวเน่ซาลามุดเดมุมาเกมเวเน่สิเทวันยิ่งจะบีโรเจนานีเร่ดูโซระนกูร้องอะไรไม่ชิวอคูเล่ไม่ชิวนาวเล่ไม่ชิวเด้อเนาะ กามกุอายุนี้ก็มาซาลามเมมโมเรสีมาเกมเวเน่สิเนลุงมาเนียงจะบีโรเจนานีเร่ดูโซระนกูร้องอะไรไม่ชิวอคูเล่ไม่ชิวนาวเล่ไม่ชิวเด้อเนาะ
นกูดงอะไรไม่ชิบูคู่เลยไม่ชิบูนาวเลยไม่ชิบูเลยเอาน่ะกูเลยมากันนี่กันเลิกกันเลยเขาเดี๋ยวเดี๋ยวเนี่ยไม่ชิบไหนมิจ้าบูลาเลยกามกูอายุกูสาวเราหมดดิ้งมูผมมาเกี่ยมเนี่ยยิ่งอีนี่เรื่องดูโซดาสีเดียวจ้าบูดลาเลยมิจ้าบูบ้าบูเขาเดี๋ยวเดี๋ยวที่เกิดเส้นเส้นที่กามกูอายุนี่เนี่ยผมมาอามาได้ตีบีร้องเนาะอามาได้ตีเดี๋ยวคนงานจะกูเปล่าเนาะเออะไรเนี่ยผมมาสาวเราไม่หมดจริงเกี่ยมตัวมาได้เลย สิ่งนั้นลงมาสิ่งนั้นยิ่งอิ่มหูกูเชื่อเลยสุราดีดานี่ที่เกิดชีระถ้าเราชีดงาตัวเราหนีเดียร์อะไรนี่เนี่ยที่เกิดยิ่งยังไงล่ะกูเลยไปตัวเราหนีเดียร์ที่เกิดยิ่งยังยังเสียน้องตัวเราหนีฮาเลยไปเอ็ดลูนี่เนี่ยยิ่งยังยังมาลูกยศว่าพี่ก็ไม่ใช่บีร้องปีตาบังตัวเราหนูกาถาลีเดบุเชิดเลยไอ้ที่กาถาลีก็เลยไปดูดายจับบุบาร์เลยอารมณ์จะเป็นมาลาวันนิบานันเป็นมันตุขัน อันนี้ก็จะไม่กันนะคือมาอเมริกามีนะที่กาตาลีมีสวาพยาจุดเนี่ยแล้วดีเนี่ยมาอุตินุติยาที่ฟังปีต่อเลยแล้วกามาเนี่ยบอกว่าจะจ้องลูกคุณยังไม่เจอกันบุล่ะแล้วกามาจะจ้องผมยังสวาพยาเป็นเนี่ยเจ้าท่าละเว้ยแล้วเขาเชื่อเสียยังกิริดากามาสุรากาลุนายโยกันเนี่ยดูเลยวุฒุกามาสุรากามีดาวมีเลียนเนี่ยดูเลยตาตาตาจริงจังเนาะคุณยังสวาพยาบาลเลยกาตาเดบุยุบีเนาะ อะไรก็ได้ยังดีเบิกบาลเลยสุรองเพราะว่าอย่างจังหวะเสบียวเรามาเนี่ยสวาพยาละเฮ้ยนะอะไรก็ได้ยังดีเบิกบาลเรื่องสุรองอารมณ์จะเป็นมาลาวาหน้ากินยังดีจิตใจจงดอลลาบาร์เลยในวันนั้นประมาณตุกันในวันที่กองทรงชนะบาร์เลยอาจจะมีก็จะไม่กันนะคือมาอเมริกามีนะไม่กินสิบบาทดีไปกินจงดอลลาบาร์ ชาวนาเสียกองทุนแล้วปุ๊บที่เป็นแล้วนี่ก็เป็นเมื่อกี้มือบอดีแล้วเป็นเกณฑ์ปุ๊บตอนนี้ยามเช้าเป็นเรื่องอะไรเรื่องหลวงว่าช่วงนี้ยังกูยกตัวสิเรื่องแล้วปุ๊บเนาะไอ้ที่กาตาลีกูมีสวาพยาก็ยุดดอมากันนี่ปูนาจีก็มีสวาพยาเดออ้อเสียกองไหนตาเช่นเบียกูยุสุเรียกาตาก็ที่วิโรดูเสียเช่นเสียยุสุเกเรกาตาพี่นี่เรื่องแล้วบริวารดีกันเลยที่กาตาตุลุยยาตเรียบเฮ้ยเอาละ ถ้าดูยุสุนี่เนี่ยกาถาลีวะเนี่ยดูไล่ตามแต่ดูยุสวาพยาก็ที่นู้นว่ายุสุราเราเข้าบ้านเลยเด็กแกยุดดอยุสุนี่ได้ไหมถ้าไม่เอริสุโลยิงกาถาเนี่ยเนี่ยได้ไหมกูที่นู้นเราตัวเบาๆทางนี้เด็กกาถาก็บาบิโอเลยนาเกนยินดีกองทรงละเฮ้ยล่ะในวันที่กองทรงชนะเมื่อกี้เช้าวันที่เบียงยินทรงละลูกเจ้าท่านแต่ดูที่นู้นยุนี่เด็กไม่ยุบหูลูกไม่สูรูกูเนาะอันนี้ดูยุดเด็กข้ามา นาเกินเนี่ยสุราบาลีเด็กในวันสุราบาลีเต็มตีลาเรียมีสวาพยาก็ไอ้ดอกจริงๆมากันนี่ปูนาจีก็บาบิโอเลยสุราตุยเอกขานาโกโก้ตุ้งตับบีร์ร์มีสวาพยาเด็กนาเกินเนี่ยสุราดาวูบิโอลาบาลีตุ้มาบาโยกามาไม่ชิวปะบาโยกามาไม่ชิวลูซาเดียต้องเสียเนี่ยปีจงลูตุ้มาเลดุยเลชันนาเรียถ้าจะในวันสุราเลยดาวูบิโอลาบาลีโอ้ยนี่เราเงงเงงก้า แต่การมาดูเล่นนับบุมาบาลีที่กูสโลยิงเงี้ยก็ฮอตฮาร์เร่ประวัติจำบูสุเรติอะไรมาบางกันดีประวัติจีก็ไปจีปุ๊บปุ๊บบีร์ร์เบียวเลยสุราจับบุเรมุลาแล้วดีเช็กเรื่องอยู่บีร์ร์เบียวลาเว้ยเนาะแต่นาเกินเนี่ยสุราบาลีนี่วันสุราบาลีลูกเมียร์ร์บางกันดีก็ทุกคนยอมยับบีร์ร์นาเกินเนี่ยสุราด่านั่นนี่วันสุราด่าลูกเบียวลาโอ้ยมันจะจันทร์เนี่ยจุกจังหวะนะปะเนาะดูว่าลูกเราจะไปโยกามาพิจารณาเดี๋ยวต้องเสียเลือดจีจงเนี่ยนี่ลูกนี่ไ
ဒီကိုပဲတချမ်းသာနေဒါနိဗ္ဗာန်ပဲနော်နတ်ကြီးတွေတကယ်နိဗ္ဗာန်နေပါရင်ညာတွေကိုကမကုအာယုံကိုကိုကြိုက်တယ်လို့ခံစားနေတယ်ဒါလက်တွေ့နိဗ္ဗာန်ပဲဆိုတာလူတွေကတချို့မပြောကြဘူးလားအဲ့လိုပြောတာမရှိဘူးလားရှိတယ်နော်လောကနိဗ္ဗာန်နေပါလေနဲ့တချို့ပြောကြတာမရှိဘူးလားရှိတယ်နော်အဲ့တော့မာဂဏီကနာကင်းနေဆိုတာဒါနိဗ္ဗာန်ဆိုတာဒါလို့ပြောတော့မြတ်စွာဘုရားက မာဂဏီတဲ့ငါဥပမာတစ်ခုတင်းကိုပြောမယ်တင်းတို့ဟာဘာနဲ့တူတယ်လဲဆိုလို့ရှိရင်တဲ့ဆိုကြပါစို့အမိဝန်ဝင်ကစကံပြီးတော့မွေးလာတဲ့ကလေးတယောက်တဖြည်းဖြည်းနဲ့ကြီးပြင်းလာအဖြူဆိုတာလည်းမသိအမဲဆိုတာလည်းမသိဘာမှမမြင်ခဲ့တဲ့ဝန်ဝင်ကတယောက်အဲ့ဒါသူကပြောတန်ကြားတယ်တဲ့အဲ့ဒီဝန်ဝင်ကဩအဝိဖြူကလေးများဟာအင်မတန်တန်ရှင်းတဲ့စင်ကြယ်တဲ့ဝိဇ္ဇာသိကောင်းတာပဲတောက်ပနေ
ตัวเราเนี่ยดูเยสุมิวนิสัยอย่างงั้นก็เลยวิปชูเลยวิปปีบ้าตัวเราชูดารีเมดารีนิวดารีสิงดารีบ้ามันมันดีมันมีอ่ะ
อะไรเบียวรอเนี่ยตู้บ่มาขันเอาหน้าสิ่งของนั้นลงเอาไม่ใช่เลยดูเดียวกันเอ๊ะแม่ด้วยวิบชูเลยวิบเบี้ยแม่วิบเบี้ยแม่ชูบีรอบาวิบเบี้ยเลยชูรอซีจีเลยเบี้ยเจนี่เลยแม่ตู้นี่ยิ่งส่งนี่เลยวันนั้นก็คู่ตู้ก็วิบเบี้ยทั้งเลยถ้าวิบชูเว้ยแม่ติ่งแม่โมเลยวิบชูเว้ยอะไรเบียวบีรอวิบเบี้ยได้ดอกเอริมยังสิ่งนั้นเป็นส่งเบี้ยนี่เลยวันนั้นก็เอริวิบเบี้ยจีวิบเบี้ยทั้งบีรอตู้สิ่งเทมาระบลูเทนี่
ตัวเองก็ดูดีก็เลยตัวสิฉันเอาอาการเนี่ยรู้เปล่าตัวมาถ้าว่าเวชูรู้เวชมีเนี่ยส่วนนี้อะไรมาเมื่อสวัสดีก็มากันดีกว่ามากันดีเนี่ยที่มีเนี่ยยังสิมีเนี่ยปกติว่าเวชูว่ารู้เปล่าส่วนนี้ได้กี่สามาตัวเด็กเขามีรู้เปล่าละตัวมีเปล่าแต่จ้าวหน้าทองบีรู้เปล่าละเด็กตัวเด็กเขามีรู้เปล่าละมาหูตัวมีเปล่าแต่จ้าวหน้าทองบีรู้เปล่าละ อันนั้นเนี่ยเนี่ยเราได้ที่ยาเนาะอยู่ว่าเราได้ว่าสิ่งเดียวเนี่ยได้ที่อยู่ว่าเราได้ว่าสิ่งเดียวปกติฮะแต่สิ่งจ้าต่างเนี่ยเนาะอันนั้นโยกกินเนี่ยสุราดาในวันสุราดาสุบิรับโยนี่เต็นโลกูได้ที่เขตที่รูปโยรามะมหูเพ่กูเนี่ยเต็นโลกเสียเส้นเส้นยุสุเกะบิมลูแต่เกษเส้นเส้นด่าฮะสีเพียอสูจุลูยุสุยาเรกาถาเนี่ยนอกจากมาปุถุเจเนียนนุกยาโกเจ้าบีโร เอากูเทนโลยูเนี่ยจ้าละเด็กๆนั่งตีบีโร่จุดดามหูแต่เส้นจ้าต่างเนี่ยยูเนี่ยจ้าละถ้าเล่นเส้นนั้นบุกงานไปเนาะเด็กๆมาอีกเนี่ยดูดีฮะเด็กๆมันตีไปเนี่ยแต่เส้นจ้าเด็กกูยงจีนี่ได้เนี่ยยามิมิชิวละชิลาโบเอ็ดลูกมีสวาบียากับพี่โร่มากันดีกันเนเน่รอดูสิเทมาเส้นนั้นตัวเลยเอ็ดลูกมีสวาบียากับบาเซียนจงโซมากันดีเด็กๆเส้นเส้นเต็นโลฮะมีกันนี่เนี่ยตัวเลยโบ กูจะเข้มที่เวเนตุมยังก็ลิงยาบีโรจอดาลากูเอาเทียนบีโรทำไมกูก็เลยไม่มีโนยงว่าลำบ่แต่แกเส้นเส้นแต่งอันนาเกินเนสุราดาในบ้านสุราดาลูกโยนีบีเมลูแต่แกเส้นเด็ดเต็งขนาดอันนาดงยิบชิดเดียร์โยกาดงยิบชิดเดียร์ทำยังสวาบยากันอะไรเนี่ยบ้างขนาดกูงามิวเราต้องจอดาเลยบาบิโอต้องสุรโลกาบูโตเลยโยกาตะบอบชิดเดียร์ที่ขนาดกูจีฮะแต่ทุกขนาดแบบชิบเป็นบ้านเอ๊ะ นักขานาโกจีอาบาร์ตบอบชิดเดชโยกาตบอบชิดเดชปีรักกันท่าบูดอเดไอ้อมาตพวาไอ้อมาตพวาบชิดเดชทุ่มยันน่ะเนาะโอ้ตะเคียกูยงชาสะสุพวยก็อ่อนป่องนี่เดนายิดมิวบ่เนาะดามิวบชิดเดชเราดังลาบูดอเดมีดังยาดินยองดีสูนีตะลูมิวบชิดเดชยันยองตพวาบชิดเดชบ่เราดังกันยศวิญญาณอุมาเรกาโอ้เตียดมาโก โอ้ที่เขาอัดทุกซ้อมบ่าวอัดทุกเด็กบุกเรื่อยๆผู้บีโร่ขันใจอะไรก็ไม่บ่เนาะน่าเลยอะไรก็ไม่ขันอากูจีฮะมีอะไรยังดีสูงนี่เด็กคนนั้นก็สูงเป็นพิเศษนะเป็นธรรมะได้บีโร่มาเด็ดตาเลยเด็กบ่มีอะไรสีเดียวสุดเลยได้บีมาขันตาเลยเด็กบ่สีเดียวสุดเลยได้บีบ่เนาะน่าอากาบูดอเลย อันนาดูอันนาเกจีบาเรียนสวาบยากะที่ขนาดกูงามิวลองเจอแล้วเนาะโลกาบูโตโยกาดูโยกาเกจีเฮียนะปีรบาดูกันดาบูโตไอ้เอ็มบาดูไอ้เอ็มบาเกจีเฮียนะดันลาบูโตยันยองดีสูนีเดลุบชินีเดขนาดจีเฮียนะปีรบาดูอากาบูโตสิ่งเดียวกับตัวบ๊อบชินีเดขนาดจีเราอาบาราบูโตอันนาดูอันนาเกจีบาเรียนที่รู้อันนามชินีเดตัวจีโอเวติงกับจอมพยัน นาเกินเนี่ยสุดาดาลูกโยนีพยานเองเลยไปได้อ๋อเสียเราเข้าเนี่ยเนาะแต่การมาดูอุจิโนทีนานเนี่ยเด็กเก็บเช่นนี้แล้วเนี่ยดูแล้วมาดูถ้าจะอุจิโนอุดมบาลีดอมมาก็ถ้าลีจะบุกมาดามบุเลยไอ้มาบาดเจ็บถ้าลงสุดแล้วแต่ตัววารีฮะเดี๋ยวโยกาบุอัดดาลูกโยนีจานาเลยเนาะมาขันนาเรตัวบุงาลูกโยนีจานาเลย แต่แกส่วนใหญ่งานรูปย่อเลยส่วนใหญ่ก้าวหน้าเลยงานรูปย่อเลยส่วนใหญ่เนี่ยโดดเดี่ยวแบบโหล่ะคุณว่าไปดูตัวยิ่งงานรูปย่อเลยมาขันนาเรตัวโกงานรูปย่อเลยจ้าละโยกาโกอัดดาลูสูนีจ้าเลยเด็กโยกาสุรามาขันนาเรตัวเป็นโหล่ะอัดดาสุรางานรูปย่อเราเป็นโหล่ะเข้าใจเนาะมาขันนาเรตัวโกงานรูปย่อเลยจ้าเลยแต่ตัววารีเทนากาเดมิวเด็กเก็บชินีนากาเดมิวบาร์เลยอ๋อคุณเล่ามากันดีกันนาเกินเนี่ยสุราดาลูตัวก็ย่อเลยนะ แต่ก็ดังอะไรนาเกินอะไรนาดงยีละนาดงยีเข้าละเนาะย้อมยันเนาะย้อมยันเนาะเด็กก็ยิ่งไม่ยิ่งเข้าใจละ
Tadang kana ne pada biro miaso abiaga saden biro da wibana. Tenia mcien bawa ne pada biro da saden biro wibana. Bawa sura bale, bawa sura yoga we. No, siapa siapa le yoga mesti ura. Si le yoga yoga sura kara lontin sade no. Ada bawa sura bale, bawa sura yoga we. Bawa sura aing emma we, bawa sura nyanyau we, bawa sura duka we, bawa sura anna we. Oh ya lah. Aduh miaso abiaga horo. Maka ni kan nenek mesti lebih pilihan le. Adik madu mesti suap ya gua bawa tau mana sura. Mesti suap ya le. Tapi itu gua esen biar makan awam tenian sian. Na yoga kini sura ba, ni ba sura ba sura gua ti awam mian awam esen biar hoonai ling melu. Tapi itu jom jiwa le le. Mesti suap ya tu aku la le. No? Mesti suap ya lu hoonai ling melu. Tapi itu jom jiwa le. Tapi jangan tu gua hoba. Na kini sura ba le. Karena gua ini ada anak orang ini lebih obi bini, omnya suap dia kan. Ada anak ini sura bali. Dengan mana tu ujung tu, taman nale dah ada arugya perlawan yang betul no. Taman nale dah ada dek. Taman yoga, na yoga kini, kau semua lalu lebih orang tu. Hula aku agak di, karena gua ini gua sa, na yoga orang ini lebih omni ula, lebih ni de. Ada anak ini sura bali, bukan sura bali. Siapa kau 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 naik lima dulu, dia orang jiwa dek, hoba. Ada omnya suap dia kan. Nenek lo. Makanya sih tema dia udah buta omnya jiwa telah bala usia senar cipin hari poli, pabio lesoro. Makanya ini, wanita kan ada ludiya ku, sering nyuri kasih ada makan pen, biro si kau makan ne kuda bimelu, siaga le semua cuaca bimelu, kuda kuba ye yoga kah, mesti aku memilih musuh ye, eri kuda biro siaga di dalam pemandi mesti alo, ni sampai lah. Yoga mesti aku solusian tuwe. Kuat apa? Bagaimana apa dia? Hubar dia biasa. Ini adalah berita. Naga, naga ini sura dah, liban sura dah lu. Tengok jauh bila lu, tengah mesti umi yang muncul. Jauh ada ngama, bagaimana yang masih memula hari. Nenek ramja suap jaga jauh lagi dia lah. Tuh, hula. Ini adalah jauh lo. Tapi lo tahu mana ni? Tu mama nala nenek cakap apa itu boh boh. Siapa ya? Naga ini sura bah, liban sura bah sura u. Tapi lo kong kong tu boh boh. Siapa ya? Hobi nenek nenek lu. Tapi lo yang jiwa ni, dah jadi lo hoba. Hari jadi orang mian suap ya ga, maka ni de, sabi lo nenek hole, no? Dia ga sauno maku mas sabi hole lo dong si dia, hula. Pabio le suro, mian suap ya ga. Hari wanunga kan ada dogo, suri nyuri ga siat makau ne siang makau ne kutan lo. Oh, hari bogo ga, ini malam mian suap ya ga, tizi hole boli. No, ane sihir, aku tidak sihir, mesir aku mesin. No, amyu kudal aku, kudal aku mesir kat yang biru mienlah. Alu mienlah dia kama. So dalam aku tu, si jiri biru yang biru merdu ni dia, wujud, wujudnya, su biru, lingnya biru, wujudnya dalam si bula, si de. Ho aku tu bapak si la biru, mienlah. Mienlah biru so tu wujudnya dalam jika, abisu mau wujud aku tu bapak si la biru, ti doa bi, ti doa no, oh. Diluha ngaku lingnya biru, awe meji gua, awe susu biru, awe begir es biru. Eri lugu yang tu uja mata liya ini, tu gua toto gua sena gua meja bopo, nanti gua lingnya biru gua begir aku, hula. Taka umano, eri lugu ini, naginya surada, niba surada subiru. Jadi tiom mian cusa adulu naginya surada, niba surada gua, ni TV solusi. Oh, ngaji seha. Ngaku jamnya suatu kalangan pun lebih yu tak ada licik di tengah. Oh, biar orang lihat, no? Suatu orang lainnya bukoga, hula awe meji gua, awe susu biru, awe begir lah. Taka umat, no? Aku dekat ramadu ujian logo. Akau mahu dek dia dekgo, akau mahu dek susu biru lezara jalo. Besu gua dia kan thar lo, seko dia kan thar. Di cakap lepas senar dia dekau. Ado, kita nak pemal labi lo tuir lo, seimal labi lo tuir. Oh ya lah, oh di sini ngaku jamin suatu kalangan leza yu thake licik di tengah, no? Di yang wujud nanti nanti kara wujudnya, no? Karena ngapa wujud ujian tu cincuk jodoh lah, oh lah. Di soalan memosia mahu dek karena ngapa ya poma, soalan memosia lu acem ma biru jamin suatu kalangan, jika ni cinti ngadi soalan nize, oh lah, bezuka leza dah lah, di sini kah leza dah lah. Hula, bezu kau mana lezat aku puno. Tadi aku jenuh, kanang awan yang pada umar itu korang ni ama.
Mayubamanyansa vinyanam subir horam shivula shire. Vinyan sura siya, miyanle siya ne ture sura. Chavule mola, imhoudago ho, no, houdago maho. Adalu, luelue, a chojo, matemuri, mago a. Lezane ne swami shivula shire. Tajamaya sebi, jaminswado kalagabe, lezabido, tagere. Elago ma dendi on chuzami. อมันไดติอองจูซาได้อมันไดติอองจูซาดาก็บาเลยโซดทีคณะงาบะเยตบอตบาวะโกเวอมันไดติอองจูซายามาบะหุยล่ะเอตโลจูซาไล่ได้อาการจ้ะรออ๋องาอมันไม่ติได้ด้วยจังสวนลั่นเนี่ยสวนลั่นเนี่ยด้วยจังบวชติติโกตะพันยะเลยยะได้ด้วยจังอูจินดาจินเตจินบ่อูกินมะนากินบ่ติกินมาแล้วเวสู้เย็นๆปูสู้จินกูจุยจินสิเสียจินกูเสียจินอสาชีได้ทุกข์ริโกงาคันซาปิ๊ดเนี่ยดาบาลาลูก ตะเก็ดซินเยดุขอารมณ์นูเยลัตเตติยะขันธ์โกตูตุ่ยะเลยป่ะไอ้ห่ากูอมันไดติเดตัวจังไอ้ลัตเตติยะขันธ์โกเผยชาနိုင်เนี่ยตัวจังနောက်ဆုံးဒုက္ခအလုံးလို့လဲသူ့မှာချုပ်ငြိမ်းပြီးတော့သွားတယ်ပေါ့နောက်ဆွဲလန်းခြင်းကင်းသွားပြီဆိုရင်ဇာတိစရာမရဏအစရှိတဲ့ဒုက္ခတွေကိုကင်းမသွားဘူးလားကင်းသွားပြီတဲ့အဲ့လိုမျက်စွာဘုရားကမာဂဏီကိုဟောတော့မာဂဏီကမျက်စွာဘုရားတဲ့သူနည်းနည်းသဘောပေါက်သွားတယ်ပေါ့
ตัวเขาหน้ากูอ่างลูกปัจจุบันที่นี่ได้ที่สิ่งก็เวทีนี่ละน้องมีอะไรเพียงอะไรอ่างลูกเวทีนี่ได้เวียนี่ละน้องอะไรอ่างลูกเวทีนี่ได้อ่ะอ่างมาละอ่างมาละเนี่ยเอออ่างมาเวอ่างมาเวโอ้ยละตุ๊กเลซ่าเจ็บปะอะไรกูสิ่งก็เลซ่าลูกดีลูกมาเนี่ยสุดากูตีลูกที่สิ่งกูเป็นมาองบาลูจามาลูจูซาจายามาปะ ไอ้ลูกจูซาลูอแมนดีลูสวัสดิ์มุกเกนเลยสุลูชีเดี๋ยวใครก็มาเกมไม่บุญละเกมไปไอ้ลูมีสวาบียาก็ฮอร์ดูว่าของตัวปอบดูมีสวาบียาเลยโอ้เมาได้เลยอยากกูทำยาเลยตัวลูมิวไม่เมาเนี่ยเด็กคนเดียวมาซีมียังกูทำยาเลยตัวลูมิวผมกูเห็นได้เลยอยากกูจูกูสิ่งหาบีดอกยาเลยตัวลูมิวยาสีเลนี่เด็กปุ๊กกูแล้วมันกูยาเลยตัวลูมิวเดี๋ยววิโรยาสีเดียมาอากงลงเชียงเล่นตัวเลยเด็กถ้าจะมูลู ยาสวาบียาโกเดียร์ดอมยาโกตั้งอารมณ์ยาโกกู้เกิดเด็กปุ๊กกูรู้ดีวิโรกูมาบ้าเลยถ้าจะเอาเสียงพยานเยอะทำมาที่เราเดมกันเสียงเอฟซีจะหายเอฟซีกูบ้ายาบยาสีรู้ยาสวาบียาโกตัวเสียงยาเอฟซีกูดาวเลยแล้วเสียงเอฟซีกูมาดาวเด็กเกี่ยมยาสวาบียาเดียร์จริงจูเลยหัวบ้าดีเลยอะไรจริงจูเลยกูอุจิงกันเนเนลีถ้าการมาดูโอ้ยูนี่องจ้าบุบิดาลีพิชโลกเนเนลีอุจิงกันจอบีรอบจอไลด์ อะไรมาเจอว่าอยู่นี่เรื่องสุบิมันรู้ตัวนี้ตัวเราเข้ามาเลยป้าเบี้ยวเลยชัวร์บางอันนี้เลยเป็นหาดีรู้ตัวเราของเดียกูตีจีเนี่ยชัวร์สิ่งที่นี่อาเช่นน้าโยงอาชัวร์บ้านนี้วันชัวร์บ้าชัวร์กูตีจีเนี่ยชัวร์สิ่งตัวเราของกูบางเดียมาเลยตัวเราของกูบางเดียมรู้สิ่งตัวเราของเดียกูเดินตีอาบาลิงเนี่ยเลยตัวเราของเดียกูน้าท้องยาบาลิงเนี่ยกูตัวเราของเดียกูน้าท้องยาลูกสิ่งเดียร์เนี่ยเลยอยู่เลยจีนกูเดินจีนไปบาลิงเนี่ยเลย เอ็ดลูกเจ้าลูกเสียแต่หาอันนี้มันยาบีโร่เราส่งดูว่ากันดีนี่มาเลยไหมลูกจริงจังกุลีอะไรกูรับผิดดีเลยน้องดาลีกูเลยไปถ้าการมาดูอุจิโนวะชูเรลูกตัวผมมาทำเองเนี่ยมาดาวูโร่ดูเลยเนาะเฮ้ตัวเราเนี่ยป่วยยามาตัวเราเนี่ยยาสุดาน้ำเสียดตัวเราเนี่ยกูน้ำเสียมาหูเดสิ่งของนี้เด็กก็ป่วยละเราเดียน้ำมูเดียสามีพัชยุลีน้ำมูกินนี่ลูกเสียสิ่งเดียวแค่ท่านเจ้าท่านพิจารณาหนี้นี่ทำเองมีอะไรเด็กก็รู้ เฮ้ยนะเอเดียนามูเลชีเดียเนี่ยเมื่อกี้มาคุยเรื่องเนม่าโอเดียนเนี่ยเลี้ยวเรื่องจริงเลยกูถ่ายตลอดภาพสิ่งนั้นรู้จริงจิตนะนั่นลงตัวจริงจิตนะเอริจาร์มาเลยเวเดียนเนี่ยเลี้ยวเรื่องจริงกูจริงมาเดียนเนี่ยเลี้ยวเรื่องดีกูจริงมาเฮ้ยนะเอเอ็ดลูกมีสวาบียาก็จริงจูเลี้ยวเราตัวมันยังได้บาร์ดป่วยตัวบีโร่เชื่อว่าดีเราก็เชื่อมเชื่อยังเชื่อกูไปบ้าอะไรมาดาวเอ็ดลูกมีสวาบียาก็บ้าเบี้ยวเลยชัวร์บ้ากันนี้
Aroma, Jamjujin, Solosi, and Nezum Perivo, Lila Lonia, Mahid. Dugo Yamju bade them, Si Chaya, La Machaya, Bula, Surago, T on Santa De and Ninema. Hola, a little Lila Jara Kama, think of Yamju bade them as Yani, Yamju building, eh? You will bade them, Musan, that's a bit on the Aumabe. I don't think Lila Ninemalare. The Maganiga Siga, Lauti Tetan, Nirozo, Simbiare, Lila Makava, Wood, Lilin Niva made Jahaniga, Jinabido, Jahanju Bija Vazi,
เอ็มมันยังสวาบยังกะทีนี้ยามาปกุรุยทุกชาติเจ้ากันเลยสิ่งใดเด็ดแต่ช่วยจารุตีเย่เราในปีเราตบจ่าเลยตุ้ดเนี่ยโดนเลยส่วนยังลีลาในใจอันเราบุขณะในเลตุโกยังจูบไปไล่มาเลยแต่มาการนี้ก็ท้าวเบียร์ยังจูบไปไล่ดับมาเนี่ยสวาบยังกะตุ้ดเราสิทธิ์เท่านั้นตุ้ดสิทธิ์ชายอะไรเนี่ยบุสุรุระกันเนาะเอริมามาการนี้มาทีก้าเนาะเอ็งอ่างอาเชนเนี่ยปีส่งเตียงกูจูซาเลยมาจ้างกิมาเวตุยานามเช็ด เราเป็นสิ่งมาบุกการนะเนาะเด็กอายุใหม่เนี่ยเนาะมาจากกันมาแบบนี้เดี๋ยวยานาพิเศษเองงานงานเช่นเนี่ยยี่อ่อนเราตัวเจนอะไรอะไรอะไรก็เลยเป็นเจนเราพูดว่าแต่วันนี้ดีมีอาวิธาเป็นตัวเองงานเช่นกับบาลีชุดเราหน้าบัดเดียกอร์เลยหน้าบัดเนี่ยอุปการ์ทอร์เลยหน้าบัดตรงอับบัมมาทอร์เลยหน้าบัดลีอาตาบีเลยหน้าบัดงับฮิตาทอร์เลยหน้าบัดลีโรลีพิโอร์เราเนาะเนาะเอโก้สุดละกันเตยเอาเทน เนาะตุ้มยาสวาบยาดีกับกระเพาะยาโก้ชิวปีเดนออกมาตุ้มเป็นลุนนี่เลยเตียวเทนนี่เลยเนาะเตียวเทนนี่เลยสุดเลยยี่ปามบุกเลยน้าเลยบุกเลยเนาะเนาะเตียวเทนนี่ปีเราสุดยืนยันนี่อายุนี่มีอายุเป็นลุนนี่ได้ไหมฮะบุบกัดทอเลยสิ่งนี้ยามานี่เลยเนาะเอโก้บุบกัดทอเตียวเทสิ่งนี้ยามาปีเราบาลสุดอับบัมมาทอเลยมันไม่มาเลยอยู่เลยตัดดีกรีเนี่ยนี่เลย เดี๋ยวเทสิ่งนี้ยามาเราหนีเรื่อยๆหนีเรื่อยๆมาหาผู้นับเป็นลูกนี่ได้รู้ไม่มีมาเลยอยู่เลยตัดดีดียานี่หนีเรื่อยๆไอ้ลูกตัดดีดียานี่หนีเรื่อยๆนี่ยามาเลยเว้ยอาดับีเรื่อยๆพ่อวันนี้มาหาผู้ดีตัดดีกูเส้นเส้นแบบเจ็บเสียอ๋อเปลี่ยนทันเนี่ยลงลาวเรียนเนี่ยจูซาบีเราหนีได้เลยเดี๋ยวคนจะกลีกันลงมีเรื่อยๆหนีเรื่อยๆ เอริกิซาโกเลเวอาดามีพิมพ์ทันในจูซาบีโรนีเร่เดี๋ยวเทเกโกสิไลมามาลูกบีโรนีนีระเอลูเอลูลูกเดนี่ยามาเลยเปลูยูเอเจเนลูกดาเลยพายาเจนูลูกดาเลยบะฮิดาโดเลยเนยบันยาโดเลยสิตจิตเทเนลูกดาเลยที่คาลิเดียอาทุบิมาลูที่เป็นยูเอเจดีชิชินนิจดีดาเลยดาดรีทาเซียลูสุนัยมูลาสุนัยเนี่ยตัวกับเปลูยูเอเจเนลูกดาโร ในบางอย่างเราได้สิทธิ์ที่เท่เนี่ยมันรู้สารุปยวนเราได้ช่องเนี่ยต้องสิบบริเท่าละเอ็งเอาไปเลี้ยงดูมั้ยอาเจนอ๋อเดียวเทสิ่งนี้ยามาไม่มีเลยอดอดตีเดียมเช่นเราอาดับิบยินทันเนี่ยลงนาวดียาใส่ทุกบีโร่ไปฮิดาโดนในบางกูตายาโลเรสิ่งเนี่ยที่โลกูจูซาบีโร่นี่ไรด่ามาจากเอ็งมาเป็นตัวยานาอิสมยาดว่าพิเดเร่หุยละอาดับิดาบอกตัวกันดู บางทีตัวดังกูยานาพิเศษสูบีโรดาสงตัดเดียบโอ้ยนะอาจจะอุจิโนติยาสามาพิโยเกเรนะดีมากันที่ตัวดังมาดีกับพิโยโลดังกับบาเลลูอุจิโนตัวบ่าวดังบาเลลูพิโยเกบุนะพิโยเกเรกามาเนี่ยบ่าวยังจังกูมีสวาบีอาพิโยตัวเดียลูอุจิโนสิเทมาขันซายาเดียลูมพิโยเกบุนะพิโยเกเรทีเนี่ยมาอุจิโนกามากับเนี่ยมิวเลยพิยะเนี่ยมิวกิเลตากามาเย่วิโดกามาเย่กิเลตากามาสุรากะอายุนิโกซาลังมุตติเดตนาโลวังก่อนเนาะ กิเลสกามาสุรากะอายุนิโกซาลังมุตติเดตนาโลวังก่อนเนาะวิธุกามาสุรากะอายุเตียรีโกวิธุกามาบ่เฮ้ยล่ะดอกกิเลสกามาบ่มีสวาบยากะที่ตัวดามาบ้านเนี่ยอุมาเบิดฮารุนูนายโยกาเนี่ยอุมาเบิดเลยวิธุกามาสุรากะอายุนิโกจะดอกบ้านเนี่ยอุมาเบิดเลยมีดาวมีเนี่ยเนี่ยอุมาเบิดเลยเฮ้ยล่ะดอกลูจิมเมโมหุมกินเลยดีเดมยาอายุนิโกดอกมีดาวมีเลยงู ปูเรลุสุญญาตเลยเว้ชิงกับปีโรนี่จะเอาไหมเฮ้ยล่ะแต่อุจิโนมีอะไรมันมีอะไรมาบุบางคนสกุลเลยเว้บามาไม่รู้ไหนเดี๋ยวเลยเฮ้ยล่ะแต่เนื้อส่วนเนาะมีกินนี่เรื่อยส่วนมีกินนี่เรื่อยลุตีเรื่อยส่วนกูตัวลาบาบีลุตัวลาวดีเนี่ยเว็บเชติงเนี่ยเฮ้ยล่ะแต่ก็ยังไม่เนี่ยน้องบาร์เรดมีกินนี่เรื่อยสุราดีกูมีกินนี่เรื่อยลุตีเรื่อยส่วนกูเว้ตัวลาบาบี หูล่ะมีกินนี่ราโกเวงาลูกเดินลูกไทยลูกนี่ราถ้ามีกินนี่ราวาลูกมันดีกูส่วนเนาะจีนี่ก็ตัวสูดามันเนาะอันนี้เด็กเชิดดีบุลูเลยน้าเด็กเชียบบาดดีบุลูดีตรงบาดดีท้าบุลูดีตรงมีกินลีน่าฮาสูลีสูเลเอชกลีกว่ามาบ่าวล่ะบาดเนาะโอ้ตัวนั้นเดียร์ดีตนาดีกูโก้น่าเรียกขามาโอ้ลูยิงก็เชกลีรีสูเลบุลูยิงจีเดลูอุจันเทนเฮ้ยล่ะมีกินลีน่าฮาสูลีเอลูเวอายุนี่กู มีอาการขันซาลีลีที่กี่เดือนตาสั่งเข้าหาจีลาลีลีที่เดบโกน่าเลวโลเลยถ้าตัววัดยารีน้องเด็กอายุไม่เนี่ยได้บีโรขันซาเมื่อเช้นได้บีโรมีอามาเว้ยได้มีอาเย่ได้บีโรปูมาเว้ยถ้าตัววัดเว้ยเฮ้ยนะถ้าจะเอาคำมาเย่จะเอามาดอก
เอ็ดเราลีก้าวเชื่อสวยเมื่อสวยกูไปถ้าเรามาดูอุจิโนด้วยโตโรกูบ่าวมันนิดาทั้งนั้นชีเมลูอุจิโนเทมาเลยเฮ้ยล่ะเนี่ยเชื่อกามีกินนิดากูมีกินนิดเดียวขันอยู่ในมาซีตีในมาซีเฮ้ยล่ะเนี่ยเชื่อกามีกินลีน่าหาสูรีชุดากูเลยนั่นเลยกูดูบาร์เลยเฮ้ยล่ะถ้าเราคำมาเยจอมเนาะน้าบ่าวเยจอมก็รับมาดูบ่าวสุราอันน่าพิเศษโยกาพิเศษ มีอันยาวมีเด็ดเฮ้ยล่ะดูข้ามีเด็ดเสียงเด็ดเนาะบ่าวสุดละเฮ้ยล่ะถ้าจะมีบ่าวอีกจังหวะมันได้ตีบุจูซาบุมาลูละลูบาร์เร่ถ้ากูมีตีบุสุดเลยสิเอาไว้เมื่อที่กูไปเอาไว้ผิวลูเทียนปีโรลูมีนัยลูตัวนัยจวานนี่เด้วันเดือนกันเดียวรูปเช่นมาสวยอ่ะกูละสวยอะไรเนาะกูอยากชินนี่เลยกูว่ากูเข้าเนี่ยลูเทียนลูสิเอ็ดได้อยู่ได้อยู่ปีโรเบียวเบียวนี่ได้เรียนผิวละสิเด้ แต่ก็ดังอารมณ์บลูบ่าวบลูชินีบลูนี่ทำอยู่มั่วขนาดมันยังบ่าวมันยังเสียงยาดูข้ามยาดามชิดเดชุเรอเมียงกูข้องเสียงออกลูกทาวบลูบุล่ะบางคนบ้านเนี่ยมากากว่าลูมาอยากได้กิจกรรมเขาไปเนี่ยเนาะชีดาชีดาไปดิเนาะชีดาก็ชีดาไปดิเบียร์ฮาริยาเบียร์ฮาริเวลีทำไมดีขนาดกูจีก็ดูข้ามชินีแล้วก็ดูข้ามชินีแล้วไปเขาเดินมาละแล้วกูชินชินเนี่ยน่าเลยบุบลูบุล่ะยิ่งเมื่อก้าอาจารย์เนี่ยบลูมากากว่าลู ไม่เอาดูข้ามเส้นนี้เลยทั้งหมดเขาอย่างนั้นที่ได้ยังไปแต่บอกตัวเขาดูกามาสุราบาลีจริงจุกุลีถ้าเดินเราชูดองเดียวกันเราถ้าตีกูไม่เอาละอย่างนี้เพราะว่าสุราบาลีเพราะว่าสุราตัวตรงอยู่ไว้เนาะเพราะว่าสุราเสียบ้าทาร์เวเขาอย่างนั้นไอ้ที่เสียได้ยี่ห้อเช่นนั้นเทมาอากงชูกุเสียได้กูเสียได้รู้ไม่ดีบุสุโลชีแต่ยังบอกมาสุราเนี่ยตัวเมมโบร์ตัวรีพิลามีถ้าสุโลชี ส่วนนี้มันโมจิเนี่ยนักเกวมาชีเรอชุดยาดีกูคงอ่านเยอะดาวมันเลยเขาอย่างนั้นถ้าเราไปจังหวัดอื่นเราชุดยาดาไปหมดละเขาเด่นเนาะถ้าจะบอกว่าหาเสียสุดาบุตียาเสียจูจิจูหาเจ้าเย่กูในบอยามีสิ่งเดียวบอกว่าหาเสียลูมดีเสียนักเกวมาพิจารณาในเนี่ยชุดที่เรียกเจ้าเย่กูในบอยามีสิ่งอยู่เขาอย่างนั้นถ้าจะไปแต่บางตัวเราดูกูบอกว่าแบบเชื่อตัวบอกว่าแบบเชื่อ ประตูบัวเป็นเพี้ยอากงมหูสุดาบุตรเด็ดเดี่ยวน่าเลยองจูซาบุลูบาร์เลยเป็นบัวมีหูมามาเป็นนิทามีหูมามาเป็นชีนีมีหูมามามาเก้ามาหูสุดาบุตรตีอ่อมมีองจูซาบุมาลูบุล่ะเอ้อะไรกูตีมาตานี่นาเกี่ยนสุดาบาร์เลยนี่บ้านสุดาบาร์เลยอะไรจะมาตีมาเนาะเอ้คุกเข่าด่ากันที่ขณะจิตนั้นเนี่ยเมื่อนาเกี่ยนรูเทนี่ได้คำยูริมสิบุล่ะชีเร ขณะนาเกเนตโบราณนาดงนะนาดงมาแต่ยังเป็นแต่บางตัวบางตัวตัวบางอุปนิบิโรตัวบางเดียกูนายูบิโรลีลาไลซามบิโรเตียนเนี่ยเลี้ยวเรื่องจริงกูจริงตรงมาได้เลยน่าอุศรดูข้าขัดใจชงยิ่งลิงเมลูยศวาเพียจริงจูขอดาเรติธนารอเนี่ยนี่เนาะเตียนเนี่ยเลี้ยวนี่เรื่องจริงกูจริงตรงบิโรดูข้าขัดใจชงยิ่งลิงยาบาซีลูอุจิโนสนับจูบิโรมีดามปูบีสงตาจายเนาะ พวาดูตบะเมงลาเรคันดูตบะเดวดาตบะปุถานุบาวินาตราดุขีวันดุดีพวาดูตบะเมงลาเรคันดูตบะเดวดาตบะดามานุบาวินาตราดุขีวันดุดีพวาดูตบะเมงลาเรคันดูตบะเดวดาตบะดังานุบาวินาตราดุขีวันดุดีเตโดมังันเตียนาบิดาบังตราอังโนซาดาอัลโนตัดวานันดารุอา ตาวามิงลาโลกิโลกุตระกังสุรมยาเมงลาวาวันดีวาวดูกังสวามันดีพิจดมุจจาวาสิตรีตาวาดีวดามิมิโรขณะกุมาสังเจนิจักงโนนะมิมิโรอิมาสังเจนิจักงโนนะมิมิโรตานะมิมิโรกวามาสังเจสังเจนิจักงโนนามยานะกังดาบังโลกาเลเวรักขันดูกังสวามันดีสังโยตโมนัยญาวาสิตรีตาวาวดานุบาวีนา เก่งอาวาลุเดชุมังกาปุ่นเราบูชาเรศุโดดทวารพิจิงกุรามยัดดูเย่ตะกูดีโซอนุโบโดดูยังละกาวตาวาตาวานุวาวีนาเมลีรัมปุรีนันนิบัมปีเดียวสวัสดิ์เสด็จตัวเดียร์รวมยัดดูเย่ตะกูดีโซอนุโบโดดูยังละกาวตาวาตังอนุวาวีนาเมกะทันลียาวเปลตันลียาวสวัสดิ์เชียวตอรียาตังอัตุรังหงุนเนตกว่า ตีลาอุตมาดีกงกินยาโกโนเนปจีโซนามูจาเรตมุดีตังอาเชงองเชมยาบังดูยาตะกูดีโซอนุโบโดดูยังละกาว
ตรานิยญญาวะเวคามะสังฉิงฉิไรฉิงฉิไรทุกขิงโกสิ่งนะยะจังบาฉันตาญฉิตากุณฑีปวาดูก้องสวามะติผิดดอมูจะบาสิตะติ